আমরা স্বামী সন্তান কেউ মানে ঘরে দুয়ারে আইতে পারে না, খুঁজিয়াও পাইয়ার না। খানি মাটি আমরার অনেক ধরনর ওই যে বাচ্চা কাচ্চা আছে, উপাসে চিল্লাইতাছে, তারা নানান ধরনর যে কোনো টাইমে আইয়া হয়। হুমকি হামকি, এই কত ধরনর কত সমস্যা, মানে এক আতঙ্কিতর মাঝে আছি। গভর্নমেন্ট কাছে আমরা এখন মানে এর সুস্থ বিচার খান চাইয়ার যে আমরার যেবা যারা মিথ্যা মামলা জড়িত আছে তাদের মুক্তি মানে জিও করি দাবি চাইয়ার তান তানোর। একজন মালিক আর 20 জন মালিক, এরার বিল খাইতা, খালি এরার বিল খাইতা। আমি কইলাম, "ও স্যার, আপনারা বইয়া গুড়িতে এখান থেকে লাগছে, ওখান থেকে মিটাই লাউক্কা, আর বিল যেছা খাইলাউক্কা, আপনারা খাইলাউক্কা, আমরা ভালো মানুষ পাইতা নাই। আমরা আর বাচ্চা পাইলাম তো নাই, এগু আপনার ফুকন, বাপ দাদা, ও এরার বিল মাইর করছন।" এই নামাজ গিয়া, মাছ মারাত গিয়া, কোনো বেটা আটকাইতে পারছে না। আমরার দাবি আছে এই বিলো মাছ খাওয়ার। খালি আমরার কিতা দোষ, আমরা খালি অপরাধ করছি না, আমরা তো জানিও না ইতা বিষয়ে। এই বিল সম্বন্ধে নিয়া আপনারার কাছে আমার অনুরোধ, আপনারা যাচাই করউক্কা। শেরপুর ইউনিয়নর সুনু, এ আগে মেম্বার আছিল, এ অনো পুরা এখান বানাইছে, আইয়া অনো বানাইয়া, আইয়া জাল লইয়া, খিতা লইয়া, আইয়া পুলিশ লইয়া, আইয়া লামি গেছে, আমরা খবরও কইতাম পারি না। আমরা রাইতকে 2:30টা 3টার দিকে আমরা উঠিয়া দেখছি, চাইরো কারা দিয়ে খালি লাইট আর লাইট, আমরা বার অইছি। এখন আমরার উপরে মামলা, ইতা তো আসলে ঠিক নায়, ইতা তো আমরা জানিও না ই সম্বন্ধে। আমরার উপরে মামলা কিতা লাগি অয়। এই সব সময় তুমার ইয়ে করা অর, হুমকি দেওয়া অর, চাইর পাঁচজন, সাতজন, 8-10 জন মানষে আইয়া, নেতাকর্মী এলাকার গোলাপগঞ্জর যেরা আছইন এরা। আমাদের এলাকার গরিব নিরীহ মানুষ, নিত আনে নিত খায়, নিত আনে নিত খায়, এরার উপরে মামলা, চাইরজন মানুষ আমরা ধরিয়া নিছে। এই এরাল বিলের সংঘর্ষর কারণে আমরা ওপার তনে ওপারও গেলে পাও ভিজাইলে তারা অত্যাচার করে, জুলুম করে, তারা লাঠিয়াল বাহিনী দিয়া তৈয়ার করিয়া লন্ডন আমেরিকায় বসে এর খোলাগামের চুনু এরারে এখানো করে, সঙ্গ করে, আমরারে অত্যাচার করিয়া এই নিরীহ মানুষের অত্যাচার করতাছে। এর বিচার আমরা দেশবাসীর কাছে চাই। যদি আমরা অবৈধভাবে কোনো কাজ করি থাকি, তাইলে আমরারও এটা জড়িত করেন, এতে কোনো জাত অসুবিধা নাই। কিন্তু আমরা তো এগুলাতে নাই, তাইলে কিসের জন্য আমাদেরকে এগুলা করবেন? আমাদের অনেক কিছু নিচে মুরব্বি ধরি, তো এগুলার মনে করেন অনেকের আছে, কেউর ছেলে সন্তান কেউ নাই, ওরাই রোজগারি, কিন্তু এদেরকে নিয়ে এখন চলাফেরা কিভাবে করব? বউ বাচ্চারা সবাই কান্দাকান্দি করে, আমরা ছেলেরা কি করবো এদেরকে নিয়ে? বাবা চাচা সবাইকে নিয়ে ধরে নিল, সব দোষ করছে অন্য পাড়ার মানুষ। এখন এই গ্রামের মানুষ কি খালি দোষী হন লইনি? তো পুলিশ মাইর খাইলো মঞ্জুরাবাদ মৌজায়, গোলাপগঞ্জর নেতাকর্মীরা দোষ চাপিয়ে দেয় আমাদের বাঙালিগুল এলাকায়। আমাদের গরিবগুলা কি অত অপরাধ করছে? ঠিক। হ্যাঁ, আমরা সুস্থ বিচার চাই বাংলাদেশ সরকারের কাছে। আমরা স্বামী সন্তান কেউ মানে ঘরে দুয়ারে আইতে পারে না, খুঁজিয়াও পাইয়ার না। খানি মাটি আমরার অনেক ধরনর ওই যে বাচ্চা কাচ্চা আছে, উপাসে চিল্লাইতাছে, তারা নানান ধরনর যে কোনো টাইমে আইয়া হয়। হুমকি হামকি, এই কত ধরনর কত সমস্যা, মানে এক আতঙ্কিতর মাঝে আছি। গভর্নমেন্টর কাছে আমরা এখন মানে এর সুস্থ বিচার খান চাইয়ার যে আমরার যেবা যারা মিথ্যা মামলা জড়িত আছে তাদের মুক্তি মানে জিও করি দাবি চাইয়ার তান তানোর। একজন মালিক আর 20 জন মালিক, এরার বিল খাইতা, খালি এরার বিল খাইতা। আমি কইলাম, "ও স্যার, আপনারা বইয়া গুড়িতে এখান থেকে লাগছে, ওখান থেকে মিটাই লাউক্কা, আর বিল যেছা খাইলাউক্কা, আপনারা খাইলাউক্কা, আমরা ভালো মানুষ পাইতা নাই। আমরা আর বাচ্চা পাইলাম তো নাই, এগু আপনার ফুকন, বাপ দাদা, ও এরার বিল মাইর করছন।" এই নামাজ গিয়া, মাছ মারাত গিয়া, কোনো বেটা আটকাইতে পারছে না। আমরার দাবি আছে এই বিলো মাছ খাওয়ার। খালি আমরার কিতা দোষ, আমরা খালি অপরাধ করছি না, আমরা তো জানিও না ইতা বিষয়ে। এই বিল সম্বন্ধে নিয়া আপনারার কাছে আমার অনুরোধ, আপনারা যাচাই করউক্কা। শেরপুর ইউনিয়নর সুনু, এ আগে মেম্বার আছিল, এ অনো পুরা এখান বানাইছে, আইয়া অনো বানাইয়া, আইয়া জাল লইয়া, খিতা লইয়া, আইয়া পুলিশ লইয়া, আইয়া লামি গেছে, আমরা খবরও কইতাম পারি না। আমরা রাইতকে 2:30টা 3টার দিকে আমরা উঠিয়া দেখছি, চাইরো কারা দিয়ে খালি লাইট আর লাইট, আমরা বার অইছি। এখন আমরার উপরে মামলা, ইতা তো আসলে ঠিক নায়, ইতা তো আমরা জানিও না ই সম্বন্ধে। আমরার উপরে মামলা কিতা লাগি অয়। এই সব সময় তুমার ইয়ে করা অর, হুমকি দেওয়া অর, চাইর পাঁচজন, সাতজন, 8-10 জন মানষে আইয়া, নেতাকর্মী এলাকার গোলাপগঞ্জর যেরা আছইন এরা। আমাদের এলাকার গরিব নিরীহ মানুষ, নিত আনে নিত খায়, নিত আনে নিত খায়, এরার উপরে মামলা, চাইরজন মানুষ আমরা ধরিয়া নিছে। এই এরাল বিলের সংঘর্ষর কারণে আমরা ওপার তনে ওপারও গেলে পাও ভিজাইলে তারা অত্যাচার করে, জুলুম করে, তারা লাঠিয়াল বাহিনী দিয়া তৈয়ার করিয়া লন্ডন আমেরিকায় বসে এর খোলাগামের চুনু, এরারে এখানো করে, সঙ্গ করে, আমরারে অত্যাচার করিয়া এই নিরীহ মানুষের অত্যাচার করতাছে। এর বিচার আমরা দেশবাসীর কাছে চাই। যদি আমরা অবৈধভাবে কোনো কাজ করি থাকি, তাইলে আমরারেও এটা জড়িত করেন, এতে কোনো জাত অসুবিধা নাই। কিন্তু আমরা তো এগুলাতে নাই, তাইলে কিসের জন্য আমাদেরকে এগুলা করবেন? আমাদের অনেক কিছু নিচে মুরব্বি ধরি, তো এগুলার মনে করেন অনেকের আছে, কেউর ছেলে সন্তান কেউ নাই, ওরাই রোজগারি, কিন্তু এদেরকে নিয়ে এখন চলাফেরা কিভাবে করব? বউ বাচ্চারা সবাই কান্দাকান্দি করে, আমরা ছেলেরা কি করবো এদেরকে নিয়ে? বাবা চাচা সবাইকে নিয়ে ধরে নিল, সব দোষ করছে অন্য পাড়ার মানুষ। এখন এই গ্রামের মানুষ কি খালি দোষী অইলো নি? তো পুলিশ মাইর খাইলো মঞ্জুরাবাদ মৌজায়। গোলাপগঞ্জর নেতাকর্মীরা দুই চাপিয়ে দিয়ে আমাদের বাঙালিগুল এলাকায়। আমাদের গরিবগুলা কি অত অপরাধ করছে? ঠিক। হ্যাঁ? আমরা সুস্থ বিচার চাই বাংলাদেশ সরকারের কাছে।